それではキウォンビン選手の試合後インタビュー始めたいと思います。よろしくお願いします。 인터뷰 시작하겠습니다. 잘 부탁드리겠습니다. まずオフィシャルから質問です。試合を終えた率直な感想を聞かせてください。 우선 라이진 오피셜의 질문입니다. 경기 끝난 지금의 솔직한 심정 부탁드리겠습니다. 너무 아쉽습니다. 준비를 되게 열심히 했었었는데 지금 너무 아쉬운 생각이 머릿속에 가득합니다. 네. 準備を結構一生懸命にしてたんですけれども、ちょっとやっぱり悔しくて悔しいということが頭にいっぱいです。今回対戦したサトシ選手ですが、実際に対戦してファイターとしての印象を教えてください。 이번에 사토시 선수도 붙으셨는데 실제로 대결해 보신 다음에 느낀 점, 인상에 대해서 알려주시면 감사하겠습니다. 사실 똑같았어요. 제가 생각했었던 거랑 똑같았고 보이는 것도 같았고 처음도 같았는데 이게 좀 결과가 이렇지만 어쨌든 제가 생각하기는 사토시 선수와 동일했었습니다. 네. ちょっと結果はこうなってしまったんですけど、私が考えてたサトシ選手と、最初にもそうでしたし、見えるのもそうでしたし、全く同じでした。わかりました。では試合を終えたばかりなんですが、今後の目標や展望というのを教えてください。 지금 시합 끝나자마자이긴 한데 앞으로의 전망, 조금 목표 이런 거에 대해서 말씀해 주실 수 있으실까요? 이거는 좀 생각을 좀 한번 해봐야 될 것 같아요. 제가 지금은 이제 시합이 끝난 바로 직후기 때문에 바로 이렇게 감정에 휘둘려서 이렇게 얘기한다는 것보다는 좀 곰곰이 생각을 해보고 이제 어떻게 해야 될지를 좀 생각한 거를 그대로 이제 실행에 좀 옮기려고 합니다. ちょっと考えてみたいと思います。やっぱ今試合の直後ですので、ちょっと感情に巻き込まれたりするかもしれないんですので、そうせずにちょっと深く考えてこれからどうやっていくかちょっと決めていきたいと思います。わかりました。감사합니다。 감사합니다. それではご質問ある方いらっしゃいましたら挙手にてお願いします。 질문 있으신 분 손 들어주시면 감사하겠습니다. では一人2問で。 한 분당 2개까지 질문 부탁드리겠습니다. 여러 가지 준비를 많이 하셨다라고 들었는데 일단 좀 결과가 생각보다 좀 그렇게 됐는데 어떤 부분에서 좀 약간 안 좋았기 때문에 이런 결과가 나왔다고 좀 생각을 하시죠? ちょっといろいろ準備していただいたと聞いたんですけど、ちょっと結果はこうなってしまって、やっぱどの点が足りなかったとか押し方とかあったと思いますか？ 제가 킥을 찰 때 펀치를 친다는 거를 좀 알고 있었었는데 거기에 이제 펀치를 2번 칠 줄은 몰랐어요. 그런데 어쨌든 그 타이밍을 좀 나중에 했었어야 되는데 조금 성급한 결정이었었던 것 같습니다. ちょっと私がキックを投げるときにパンチもすることについてもともと知っていたんですけど、今回パンチを2回投げるとはちょっと思わなかったし、やっぱそのタイミングがちょっと早かったりしたと思います。 일단 뭐 다음에 대해서 뭐 생각을 좀 길게 좀 해보신다라고 했는데 언제쯤 이렇게 좀 그걸 좀 실행에 옮기실 건지. 왜냐하면 뭐 어떤 뜻인지는 알겠거든요. 지금은 만 가지 생각이 많이 들기 때문에 결정하시지 않는다고 하지만 그래도 빠르게 또 다음 그 행보를 또 생각하셔야 되는데 그리고 다음 행보는 되도록이면 어떤 쪽으로 생각을 하고 계신지 궁금합니다. ちょっと深く考えるとおっしゃったんですけど、それについて気持ちは十分理解しております。でもやっぱこれから決めていくこともあると思いますけど、これから何を実行していくか、いつ頃何をするかとか、なんとなくでもありましたらお願いいたします。 일단 저는 이제 이 격투기를 너무나 사랑하는데요. 제가 이제 이거를 계속 함께 하고 싶은데
내가 너무 경쟁력이 없나라는 생각이 들면 곰곰이 좀 생각을 해보려고 했었거든요. 근데 이제 물론 사토시 선수가 챔피언이고 잘하는 선수지만 이렇게 졌기 때문에 저는 이게 좀 마음이 좀 복잡하더라고요. 근데 이제 또 사사키바라 사장님이 다시 한번 해보자 이렇게 말씀도 해주시고 해서 지금 좀 생각을 좀 정리해보고 결정을 좀 다시 내려야 되지 않을까 싶습니다. 네. 私は格闘技が大好きであってずっと一緒にやっていきたいと思っています。でもやっぱり私って競争力が足りないかなとか思う時にはちょっといろいろ考えてしまって、やっぱサトシ選手ってチャンピオンであって強い選手なんですけど、でもこうやって負けてしまってすごく複雑な気持ちです。でも佐々木原社長がやっぱもう一回考え直してみようって言っていただいたので、すみません。それでもう少しちょっと考えを片付けて、決めていきたいと思います。その他追加のご質問ある方いらっしゃいますでしょうか。 또 질문 있으신 분 있으실까요? それではキウォンビン選手の試合後インタビュー終了となります。ありがとうございました。감사합니다。 인터뷰 여기까지 하겠습니다. 감사합니다. 감사합니다. それではサトシ選手の試合後インタビュー始めたいと思います。よろしくお願いします。 그럼 인터뷰 시작하겠습니다. 잘 부탁드리겠습니다. すみません、通訳がいります。それではオフィシャルから質問です。試合後の率直な感想を聞かせてください。 라이진 오피셜의 질문입니다. 경기가 끝난 지금 솔직한 심정 부탁드리겠습니다. もちろん嬉しいね。本当にこの試合はちょっとやる前はすごい緊張する。はい、なんかチームライジンが最初がちょっとみんながちょっと負けて、ちょっとプレッシャーが大きくなって、相手がもう打撃が強いからね。でももうまた決めができたからそれでも一番良かったです。 네, 역시 기쁩니다. 시합 전에 되게 긴장을 했었는데 역시 일본 팀이 계속 져가지고 그만큼 압박이 있었던 것도 사실이지만 그 끝을 잘 장식할 수 있어서 좋았습니다. 今首に巻いてらっしゃるのはそれはあ、皆さんに見せてもらえますか。日本の旗です。日本の旗。 지금 목에 두르고 있는 거 한번 보여주실 수 있으실까요? 그 선수분께서 일본의 국기입니다 라고 해주셨습니다. それは今どういう思いでつけているか教えてください。 지금 어떤 생각으로 이렇게 목에 두르셨는지 말씀해 주시면 감사하겠습니다. 最初がなんかイベントがする前はよくが言ったね。なんか韓国チーム対VSなんか日本のチーム対だから、その後にもうよくが最初の試合がよくがチームライジンが負けて、私いつもが持ってきますけど、今回がちょっとがあげたいから、だからもうなんか試合終わってるからちょっとお兄ちゃんであげました。だからそれでよかったね。もう本当にさっきがちょっとカウントして、チムライジンが6回後に勝ったからそれでよかったです。ちょっと難しいので少しだけそうフォローさせていただきますね。日本語が上手じゃないからごめんなさい。いえいえいえ、ライジン最初は日本対韓国というふうに歌っていて、チームライジンとしてサトシ選手は母国はブラジルではあるんですが、日本が、ちょっとライジン勢が最初前半負けてしまっていて、で後半に勝つことができたと。で試合が終わってその日本の国旗を上げたいと言っていたので、今首に巻いているというか、掲げているということです。 죄송합니다. 브라질 분이셔가지고 제가 조금 미숙한 부분에 대해서 도움을 이번 인터뷰에 대해서는 받으면서 가겠습니다. 그래서 이번에 일본 대 한국이라는 시합이었는데요. 역시 브라질 출신이기는 하시지만 역시 일본 팀으로서 계속 지고 계시다가 근데 이번에 이기셔서 역시 일본의 국기를 이렇게 조금 드높이고 싶다고 생각해서 두르고 나왔습니다. では今回対戦したキウォンビン選手のファイターとしての印象を教えてください。 김원민 선수에 대해서 파이터로서의 느낀 점 알려주시면 감사하겠습니다. 最初がなんかすごい心配ですよね。なんか打撃が強いし、思い切り打撃に来るから、だから最初がねちゃんと気をつけないといけないけど、なんかちょっとがディスタンスがちょっとができて、その後すぐがパンチが当たって。
その後にもうちょっと早いけどすぐが手が首に入りましたから、それでもう良かったです。はい 역시 조금 걱정이었는데요. 되게 타격도 센 선수이기도 하고 확실히 타격 들어오는 선수이기 때문에 걱정을 했었는데 걱정을 했어서 주의해야 되겠다고 생각을 했었습니다. 근데 바로 어떻게 반응도 할 수 있었고 펀치도 들어갔기 때문에 잘 해결된 것 같아서 다행이라고 생각합니다. 今回見事なサブミッションでした。今後の目標、展望というのを教えてください。まずがいつもと一緒ね、家族と友達と、韓国の生徒たちがバーベキューが行きたいから今回はブラジルのバーベキューじゃないけど、今回は韓国のバーベキューからそれだけちょっと楽しみます。はい、今回は、あれですよね、盆栽柔術が韓国にあります。はい、あるんですけれども、盆栽柔術という、チームに所属していて、その韓国の、生徒たちと韓国のバーベキューをしたいと。いつもは日本でブラジル流のバーベキューをされているんですが、韓国でバーベキューをするということです。 그래서 앞으로의 목표 전망 알려주실 수 있는지에 대한 질문이었는데 언제나 일본에서 그 브라질식 바베큐를 해오셨었는데요. 이번에 한국팀에 소속되어 있어서 한국팀 학생분들과 함께 바베큐를 즐길 수 있으면 좋겠다고 생각합니다. ありがとうございます。それではご質問ある方いらっしゃいましたら挙手にてお願いいたします。 질문 있으신 분 손 들어주시면 감사하겠습니다. はい、では2問お願いします。 좀 재밌게도 한국에도 그러니까 한국의 그 주짓수 팀이 있어요. 그러니까 약간 스승 같은 분인데 한국에서 양쪽에서 좀 약간 응원을 다 받았는데 그것도 좀 약간 기분이 좀 묘할 것 같은데 그거에 대해서 어떻게 생각하시는지. 韓国にも関わっているジュジスのチームがあるんじゃないですか。そこからにも応援をいただいて、また日本の方にも応援をいただいて、両方から応援を今回いただいたと思うんですけど、結構複雑な気持ちになったんじゃないかなってちょっと思ったんですけど、どう思います？どうでしたか？もちろんが嬉しいね。でも今回がごめんなさいもったいないのは、韓国のの生徒たちがチケット買うができない。だからみんながジムで見たから、でももちろんが嬉しいですね。はい。 물론 너무 기뻤습니다. 근데 역시 이번 한국 학생분들이 티켓을 살 수 없어서 여기 바로 와서 직관하지 못했던 거는 조금 아쉬웠다고 생각합니다. 一問で大丈夫らしいです。はい。では追加のご質問ある方、はい。ではマイク前にお願いします。2問でお願いします。 이번 대회를 제일 마지막에 치르시면서 아마 다른 경기를 많이 봤을 텐데요. 혹시 인상 깊었던 한국 선수가 있었는지. 今回最後トリオちょっとやっていただいたんですけど、最後の競技をやっていただいたんですけれども、その分前にあったいろんな試合を見たと思います。そのいろんな試合の中で、今日のいろんな試合の中で印象深かった試合とかございますか？今日メインイベント飾られたと思うんですが、その前に試合は他の試合見れましたか？全部試合見ました。全部。その中で一番印象に残ったすごく良かった試合は何ですかという質問です。今日の全部の試合？はい。全部もう本当に面白いの試合ですよね。もうみんなが韓国の選手がすごい強いからすごいびっくりした本当に。 모든 시합이 다 재미있었습니다. 한국 선수분들이 정말로 강해가지고 더 좋은 경기였다고 생각합니다. 他よろしいですか？ 또 질문 있으신 분 안 계실까요? ではマイク後ろにお願いします。オリコンニュースさんです。オリコンニュース五十嵐です。おめでとうございます。ありがとうございます。公開練習の時もおっしゃってたと思うんですけど、やはり男祭りで負けたクレベル選手の思いっていうのもこの試合、サトシ選手背負って戦われた部分はあったんでしょうか？ 그래서 연습 때도 말씀하셨던 것처럼 다른 시합에서 만났던 크레벨 선수에 대한 영향이 역시 있으셨을까요? もちろんがいつもプレッシャーがあるね。でもそれはちょっとしょうがないね。選手がいつも試合やるときは勝つか負けるか
そのチャンスがあるからね。でももちろんが今回がちょっとプレッシャーがありますですね。もう本当に今回が、男祭りの後から人がすごい緊張があります。 역시 시합 자체에서 이길까 질까에 대한 찬스는 언제나 있기 때문에 뭐 어쩔 수 없는 부분이라고 생각하지만 이번에도 역시 압박이 있었고 조금 항상 압박이 있습니다. サトシ選手が勝ってクレベル選手は自分のことのように喜んでくれましたか？ 이번에 그래서 사토시 선수분께서 이기셨는데 크레베 선수도 약간 자신의 일처럼 같이 기뻐해 주셨나요? もちろん、彼が嬉しい、私も嬉しい。なんか大体が私と比べる気持ちがよくが分かる。いつもなんか同じぐらいね。彼負けるときは私も悲しい。彼勝つときは私も嬉しい。モチベーションがもうチームのモチベーションが今絶対もっと上げるから絶対に彼の次の試合がもっと頑張ります。 물론 그 상대 선수가 아까 크레베 선수가 이기면은 저도 기쁘고 크레베 선수가 지면 저도 슬픈 것처럼 물론입니다. 앞으로도 모티베이션을 높여서 가고 싶다고 생각합니다. ありがとうございます。おめでとうございました。ありがとうございます。その他ご質問、はい、ではお隣お願いします。 네, 안녕하세요. 2018년도에 한국에서 백승대 선수랑도 이렇게 싸웠을 때 지금 똑같은 기술로 피니시를 했는데 그때 기분이랑 지금이랑 어떤지 궁금합니다. 2018年にも韓国で北寸で選手とちょっと戦った時に同じ技でフィニッシュしたと思いますけど、その時の気分と今の気分もどうでしょうか？本当だね、私もそれたこれ本当に、でもよかったね。今回がこの試合する前はなんでわからないけど、私ちょっとお兄ちゃんとクレベルが話したのはわからない。なんでも今回が気持ちが絶対バックチョク勝つなと思ったけど、なんでこのバックチョクがよく練習した。だからもうよかった。もうそれで2018がちょっと忘れたからよかったですね、本当に。今回の試合は、前回の試合とは違う形というか、お兄さん、マルキーニョスさんとクレベル選手がなぜかバックチョークで勝つだろうと言っていたので、それで勝つことができたと言っています。 죄송합니다. 이제 그게 똑같다고 생각하는 건 저도 느꼈습니다. 일단은 제 형인 마르키오니 상도 같은 입장에서 지금 이겼고요. 백초크로 했다는 것에 대해서 저도 되게 신기하다고 생각합니다. 죄송합니다. 감사합니다. 他よろしいですか？はい。他ご質問ある方いらっしゃいますでしょうか？ 질문 있으신 분 계실까요? それではサトシ選手の試合後インタビュー終了となります。ありがとうございました。 인터뷰 이상으로 마치겠습니다. 감사합니다. ありがとうございます。감사합니다。